আঁরা হইদ্দে রসুল কবরে কবরে যায়, কবরে কবরে। ইয়ানর দলিল আছে হাদিস শরীফ। ইতারা হদ্দে না, কবরত কেনে যাইবো? এডে তোঁয়ারা ফড়াইজ্জো না নবী গলইবেল্লাই? দেখো নি কারবার। তা হদ্দে ইচ্ছে ফেরেস্তা দুয়ো যাইবো না? মুনকার নকির হদ্দে দুয়ো কবরত হদ্দে যাইবো। তো এদুন ওয়ালা ফট দুয়ো দিলে না? হদ্দে না, ইন তো ফট লাইগতো ন। ইন যাইবার ক্ষমতা আছে কিয়া? হদ্দে নূর। তার নবী কি? হদ্দে ইবে তো মেডি। আঁরার ডইল্যা। ইয়া নবীরে বিশ্বাস গইজ্জে না? ইমান আছে না ইয়া? আচ্ছা। আঁরা হইদ্দে রসুল অদৃশ্য জ্ঞানর মালিক। অর্থাৎ এলমে গায়েব জানে। মদিনা শরীফ বইয়েরে পৃথিবীর খবর রাখে। ইতারা হদ্দে না, গায়েব জানিলে শিরিক অইবো। গায়েব জানে তো খোদা। আচ্ছা, খোদায় গায়েব কিলা জানতো? খোদা তো নিজে গায়েব। খোদা ইবা আঁরার কাছে উপস্থিত আছে না রোয়া? ইমান কারে হয়? ফইলে ইয়ান খেয়াল গরিবা। ইমান আগদি, আমল ফরদি। বুড়া বুড়ি অলে হয় দে, ওয়া ইমান আমল ঠিক রাইক্যো। হয় না ন হয়? আমল ইমান ঠিক রাইক্যো দিলে কেউ ন হয়। ইমান আমল ঠিক রাইক্যো। আগদি ইমান, ফরদি আমল। হয় না? তো ইমান কারে হয়? হদুগুন মানুষ আল্লাহর দরবারত যাইয়েরে ফরিয়াদ গরে। ومن الناس من يقول آمنا بالله। হদুগুন মাইনষে হদ্দে, খোদা, আঁরা তোঁয়ার উঅর ইমান আন্নি। وباليوم الآخر, আখেরাতর উঅর ইমান আন্নি। আচ্ছা, আল্লাহ তো খুশি অন দরকার তো। এবার এডিল্যা গরি সোয়াগ গরি হদ্দে, আঁরা অনর উঅর ইমান আন্নি, আখেরাতর উঅর ইমান আন্নি। আল্লাহ হদ্দে, وما هم بمؤمنين। কিয়া ইমানদার নয় তোরা? তোরা বেগ্গুন বেইমান, তোরা বেগ্গুন বেইমান। কিরে বা? এত সুন্দর গরি ইমান আইন্নিলু, তও বেইমান হর কা? তারার ইমান আনান শুদ্ধ ন অয়। তারার ইমান আনান কি ন অয়? শুদ্ধ ন অয়। ঘটনা কি? হতারা আল্লাহরও বান ন দে, আখেরাতরও বান ন দে। মাঝদি গরি বাদ দিয়ে দে নবীরে। মাঝদি বাদ দিয়ে দে কারে? নবীরে। তারা নবীর কথা ন হয়। আল্লাহর কথা হইয়ে, আখেরাতর কথা হইয়ে। এতাল্লা আল্লাহ গুস্সা উডি হদ্দে, وما هم بمؤمنين। তোরা কেউ ইমানদার ন, বেগ্গুন বেইমান। বেগ্গুন বেইমান। তোরা আঁর নবীরে বাদ। তোরা যদি হতি, آمنا بالله وبرسوله, আল্লাহ আঁরা অনর উঅর ইমান আন্নি, অনর রসুলর উঅর ইমান আন্নি, وباليوم الآخر, আখেরাতর উঅর ইমান আন্নি, তহন আঁই হইতাম দে, وأنتم مؤمنين, এবেলা তোরা বেগ্গুন ইমানদার। তইলে নবী বাদ দিলে ইমানদার অইত ফারিবো না? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ 1 কোটি বার ফইল্লেও ইমানদার অইত ফারিবো না? মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একবার ফরি ফেলাইলেও ইমানদার। কলমা ফরিলে ইমানদার ফুরাফুরি অই ন ফারে। বউত জনে কলমা ফরে, এন্দুয়া অলো সংগ্রামর ফরে আঁরা দেক্কি দি, ইতারার যেত্তে দুরবস্থা অই গেল, ইতারারে লুটফাট গরি যেত্তে নিয়ে গই, খাই ন ফারে। তে ইতারা দাড়িও কামাই ন ফারে ফইসার লাই, ইন লাম্বা অই গিয়ে। পাঞ্জাবি উগ্গো ফাডা সোরা গাত দি, ফাডা তিক্কা উগ্গো মাথাত দিয়েরে মুসলমানর গাডার গাত যাইয়েরে, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আমা আল্লাহর ওয়াস্তে দোয়া করাত দিও। তে এন্দিও কলমা ন ফরে ইয়া। ইতে কি ফইজ্জে দে মুসলমান অই গিয়ে না? এতাল্লা ফরিলে ইমানদার অই ন ফারে। ফরইন্যা বউত, সুন্নি বাদে মুন্নি অলে কলমারে আরো শুদ্ধ গরি ফরে, ঠিক না বেঠিক? ফরইন্যা বউত, কিন্তু বিশ্বাস গরনর বেলায় নাই। যেন আঁরা কলমা ফরিলে ইমানদার অই ন ফারে। যেই নবীর কলমা ফইজ্জো, এই নবীরে হতক্কান আধ্যাত্মিক ক্ষমতা দিয়েরে আল্লায় দুনিয়াত ফাডাইয়ে, ইন বেগ্গিনরে বিশ্বাস গরন ফরিবো, ঠিক না? বিশ্বাসর বেলায় ফাইতা ন। যেন আঁরা অনরা হইদ্দি, আঁর নবী, আঁরা অনরা হইদ্দি, আঁর নবী সশরীরে মেরাজ শরীফ গিয়ে। ঠিক না রে? সশরীরে মেরাজ শরীফ গিয়ে। বরঞ্চ নবী গেইয়ে দে ন, আল্লায় নবীরে নিয়ে দে। অয় না? কিন্তু সুন্নি ছাড়া মুন্নি যেদুগুন আছে, ইতারা ইয়ান ন মানে। ইতারা হয় দে, মেরাজত নবী সশরীরে ন যায়। স্বপ্নত গেইয়ে দে, ঘুমুত ঘুমুত স্বপ্নত। এ সশরীরে মেরাজ গেইয়ে দে বিশ্বাস গইজ্জে না? কিন্তু কলমা ফইজ্জে না ন ফরে? ওবা মাইত্তো আল্লাহ। কলমা ফইজ্জে না ন ফরে? কলমা ফইজ্জে, কিন্তু বিশ্বাসর বেলায় নাই। আঁরা হইদ্দে রসুল কবরে কবরে যায়, কবরে কবরে। ইয়ানর দলিল আছে হাদিস শরীফত। ইতারা হদ্দে না, কবরত কেনে যাইবো? এডে তোঁয়ারা ফড়াইজ্জো না নবী গলইবেল্লাই? দেখো রে কারবার। তা হদ্দে ইচ্ছে ফেরেস্তা দুয়া যাইবো না? মুনকার নকির হদ্দে দুনুয়া কবরত হদ্দে যাইবো। তো এ দুনুয়াল্লাই ফট দুয়া দিলে না? হদ্দে না, ইন তো ফট লাইগতো ন। ইন যাইবার ক্ষমতা আছে কিয়া? হদ্দে নূর। তার নবী কি? হদ্দে ইবে তো মেডি। আঁরার ডইল্যা। ইয়া নবীরে বিশ্বাস গইজ্জে না? ইমান আছে না ইয়া? আচ্ছা। আঁরা হইদ্দে রসুল অদৃশ্য জ্ঞানর মালিক। অর্থাৎ এলমে গায়েব জানে। মদিনা শরীফ বইয়েরে পৃথিবীর খবর রাখে। ইতারা হদ্দে না, গায়েব জানিলে শিরিক অইবো। গায়েব জানে তো খোদা। আচ্ছা, খোদায় গায়েব কিলা জানতো? খোদা তো নিজে গায়েব। খোদা ইবা আঁরার কাছে উপস্থিত আছে না রোয়া? গায়েব। আঁরা ইমান আনি দে গায়েবি খোদার উঅর। يؤمنون بالغيب। কোরআন শরীফর আয়াত। আঁরা ইমান আনি দে অদৃশ্য, ন দেখি দে খোদা ইবার উঅর। ইবারে দেইক্কে দে হনে? আল্লার নবী মেরাজর রাতিয়ে, খোয়ালর চোখ দিয়েরে। আর অলি আল্লাহ অলে দেখে দে কলবর চোখ দিয়েরে। সুবহানাল্লাহ। এই যে কলমা ফরনর বেলায়, কলমা ফরনর বেলায় বেগ্গুন বরাবর, এতাল্লাই সুন্নি অলে ধরি ন ফারে দে কিরে। বয়ানি সাব তারা ইতারার বন্যায় গরে, অবুক ইতারা তো কলমারে হারি গরিয়েরে ফরে। কেনে না? তাইলে হইদ্দে কলমা ফরইন্যা বেগ্গুন, কলমারে বিশ্বাস গরইন্যা বেগ্গুন। তো বিশ্বাস ন গইল্লে ইমান অইবো না? বিশ্বাসর নাম মানে ইমান। এই যে গুরা গুরা ফোয়ালে প্রাইমারি স্কুলত ফরীক্ষা দে দে, অ বাচ্চা, ইমান অর্থ কি? ফোয়ালে ডাক দি লেখে দে বিশ্বাস। ইমান অর্থ কি রে? হারে বিশ্বাস গরে? নবীরে। আল্লারে বেগ্গুনে বিশ্বাস গরে। কিন্তু নবীরে কি বেগ্গুনে বিশ্বাস গরে না? এতাল্লাই নবীরে বিশ্বাস গরনর নাম অইয়ে দে ইমান। বড় গরি হঅ সুবহানাল্লাহ। তইলে ইউনে আঁরাত্তুন ইমান লই যারগই, লই যারগই। আবার আমলও যাই দি আস্তে আস্তে লই যারগই। কিন্তু অনরা হইতে লাগেন যে তারা নোয়াজ কালাম বড় হারি। নোয়াজও লই যারগই। এদিনে শবে বরাত অইয়ে না ন অয়? ইতারার আকিদা অইলদে শবে বরাত কোরআনত নাই। শবে বরাত কোরআনত নাই। আচ্ছা, শবে বরাত কোরআনত কিলা থাইকতো? শব মানি রাইত, ইবা ফার্সি ভাষা। বরাত মানি বন্টন। যে রাইতর মইধ্যে আল্লাহ হায়াত বন্টন গরে, রিজিক বন্টন গরে, আল্লাহ দৌলত বন্টন গরে, এই ফার্সি ভাষা, শবে বরাত। তে কোরআন তো আরবি, ওবা কোরআন কিরে? আর ফার্সি কিল্লাই কোরআনত থাইকতো? তোরা তো ডামিশ গো, শবে বরাত কিল্লাই কোরআনত থাইবো? হ্যাঁ, কোরআনর মইধ্যে শবে বরাত আছে, হুনো। إنا أنزلناه في ليلة مباركة। আছে না রে? লাইলাতুল মুবারাকা। লাইলাতুল মুবারাকার তফসির গইত্তো যাইয়েরে হাদিসে হদ্দে, هي نصف الليل من شعبان। শাবানর 15 তারিখের রাইতরে আল্লায় মুবারক রাইত হইয়ে, বড় গরি হঅ, সুবহানাল্লাহ। আল্লায় ইবারে কি হইয়ে? মুবারক রাইত। এই রাইতর বরকত হডিল্যা জানো? হযরত সাইয়্যিদিনা ঈসা আলাইহিস সালাম, জলিলুল কদর পয়গম্বর, ইবা ফাআরর মইধ্যে সফর গইত্তো গিয়ে ফাআরত। এডে যাইয়েরে দেখেদ্দে লক্ষ লক্ষ ফাত্তর, লক্ষ লক্ষ ফাত্তরর মাঝখানে এক্কান ফাত্তর সাজানো গোছানো, অর্থাৎ একবারে ডিমর ডইল্যা তেলতেইল্যা। আর রং অইয়ে দে সাদা। ইয়ানে বলে রুহ টানের। ফাত্তর ইয়ানে রুহ সুন্দর দে। হোদা, আচ্ছা হোদা, এতক্কান ফাত্তর আছে, এর ভিতরে এই ফাত্তরগান তুই এত সুন্দর গরি কেনে তৈরি গইল্লি, ইয়ানে তো রুহ টানের। হদে ঈসা, উদ্দি দেখো দে রুহ টানের, আশ্চর্য, ইয়ানর ভিতরে দেইলে আরো আশ্চর্য। চাইবে না? অ হোদা, চাইতাম মনে হদ্দে, এন হইতে বলে আল্লার হুকুমে ফাত্তর ইয়ান দুই টুকরো অই গিয়ে। ওমা, মাঝখানে সাদা দাড়ি মুবারকওয়ালা, সাদা চুলওয়ালা, কি সুন্দর নুরানি এক পুরুষ আল্লার এবাদত গরের। সুবহানাল্লাহ। হডে গরেদ্দে এবাদত? ফাত্তরত। আল্লাহর এবাদত গরের। তই ইবেত্তু ফুছার লইয়্যে দে হুজুর, অনে হন? হদ্দে আঁই হযরত সাইয়্যিদিনা মুসা আলাইহিস সালামর উম্মত। তই হুজুর, এই ফাত্তরর ভুতরে অনে আইজ্জা হত বছর? হদ্দে 400 বছর। সুবহানাল্লাহ। হ বছর? তই হুজুর, অনে ভুক লাইলে কি হঅ? হদ্দে এই চঅ, আঙ্গুর গাছ, ফাত্তরর ভুতর। আঙ্গুর গাছে ভরা। ভুক লাইলে ইবাত্তুন আঙ্গুর খাই। তই হুজুর, তিরাশ লাগিলে? হদ্দে এই চঅ, ডান দি ফানি, বাঁ দি ফানির নাহার। আঁই এত্তুন ফানি খাই। তই ফাখানা ফস্রাব? হদ্দে না, দুনিয়ার খানা খাইলে, ভাত খাইলে, দুনিয়ার ভাত খাইলে, দুনিয়ার নাস্তা খাইলে, দুনিয়ার খানা খাইলে ফাখানায় ধরে। এতাল্লাই ঘরত আইলেও আঁরে ফাখানাও লাগে। বেহেস্তর মাইজ্জে কোটি কোটি বেহেস্ত, এক্কান ফাখানাও নাই ক্যা? বেহেস্তর মাইজ্জে এত খানা খাইবো দে, ফাখানা গরন ফইত্তো ন। বেহেস্তর খানা খাইলে কি গরন ন ফরে? ফাখানা গরন। এতাল্লাই আদম আলাইহিস সালামে মানা গইজ্জে দে, ইবাত্তুন খাইয়্যে দে, ফাখানা ধইজ্জে দে, হইয়্যে দে বাইরে যঅ, ফাখানা দুনিয়াত। এডে বেহেস্তত ফাখানা নাই। 400 বছর এবাদত গইল্লান দে, দুনিয়ার কিয়াই ন দেখে। তইলে অনর এবাদতর মইধ্যে রিয়া নাই। আঁরা নমাজ ফইল্লে, বউত জনে আঁরত্তু মনে মনে খেয়াল গরেদ্দে, আঁই আঁরে নমাজি হক। এডিল্লা খেয়াল আইয়্যে না ন আইয়্যে? ইবারে হদ্দে রিয়া। হদ্দে অনত্তু তহন রিয়া নাই। রিয়া ছাড়া 1 মিনিটল্লাই ঘুম ন যঅ, 1 মিনিটল্লাই ফাখানা ফস্রাব ন গরো, একটানা 400 বছর এবাদত গরি ফেলাইলান। অবুক, অনর মতো কেন নেককার বন্দা আল্লাহর ফিতিবিত আর নাই বা আল্লাহর। বড় গরি হঅ সুবহানাল্লাহ। হদ্দে খোদা, ইবাত্তুন নেককার বন্দা বোধহয় ফিতিবিত আর নাই। হদ্দে ইয়ান ন হইয়্যো ইছা। তইলে আঁই তোঁয়ারে হইর উনো, তুঁই দুনিয়াত্তুন তশরিফ আনিলে আর উগ্গুয়া নবী দুনিয়াত যাইবো, ইবা আঁর মাহবুব নবী, ইবার নাম অইবো দে মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম, ইবার নাম, ইবা দুনিয়াত যাইবো, ইবার কোটি কোটি উম্মত অইবো। আঁই আঁর নবীর উম্মত অলর এবাদত বাড়িবাল্লাই এন হতগুন বুজুর্গ রাইত রাখি, এডে মইধ্যে উগ্গুয়া শবে বরাত, শবে বরাতর মইধ্যে এশার নমাজর ফরে দুই রাকাত নফল নমাজ যদি কেউ আদায় গইজ্জে দে অয়, মাত্র দুই রাকাত, নিখুঁত নিদাগি 700 বছর এবাদত গইজ্জে দে, ইবাত্তুনও বেশি সওয়াব দিয়ুম।